방해 중. 저 먹을 수 있어요. 저는 매운맛을 먹다가 인절미. 아, 이게 안 짚어진다. 맛이? 인절미 빙수인데, 인절미 떡은 못 먹어요. 인절미에 잘 소스가 안 묻혀있는데? 녹는 인절미. 근데 작은 목소리 자유롭다. 나 이렇게. 그리고 왠지 알았던 사람은 인절미 사람이 인절미 먹다가 돌아가셨어. 뭐 이렇게 걸려가지고. 뭐가? 할머니가? 요거는 아이스크림인데 요거트 아이스크림. 진짜? 아줌마라는 얘기 잠깐만 여기요 정신 차리세요. 그거 다시 먹으면 되고. 든든 이게 저희가 아까 한 번 떨어뜨렸었는데. 더러운 여자들의 일상. 저희 진짜 이거 진짜 안 먹게 걸려. 아니 잠깐 잘라보자. 이게 잘했어. 야 가만히 있으라고. 더러워. 쩔거지 빠졌어. 소중하님 좀 정신이 지금. 맛있다. 자, 이 메론이 작아질까요? 조금 심각한 것 같아. 안 잘라지네요. 아줌마나마님은 지금 영상을 찍고 있답니다. 저기 뭐 하세요? 겹겹이 영상이에요. 핸폰이 있는데 기차를 안 찍고 있어요. 지금 이거는 지민이 눈이 침침하다니. 그냥 지민이라고 해. 지민이가 이건 뭐래니? 아무튼 나 지금까지 이것만 먹고 있었어. 이거 안 먹어. 이거 안 먹어도 되는 나는 왜 이런 걸 잘 먹었어? 한 번 더 먹어보도록 하죠. 그래 그만 먹어. 여기 연유 묻혀야 될 것 같은데. 아니 좀 달 수도 있는데 섞거든요. 난 맨날 자, 연유를 섞고. 놨다가 혼자 그냥 다 먹는 거. 그거 그냥 근데 그거 마시면 진짜 달아. 자, 당뇨병 걸릴 거야. 아유, 야, 연유가 여기 있겠지? 자, 이렇게 해서. 아, 초점이 안 맞춰져. 뭐, 된다. 저리 가세요. 저리 가세요. 가세요. 누구였지? 맛있겠죠? 먹게요. 이 사람 왜 지라? 얼굴 안 띄워요. 책임이 여인인데 내가 네이버에 있는 사람들을 봤는데 완전 예뻐. 뭔데, 봐봐. 나도 볼래. 세계 미녀 1위 보겠습니다. 아이스크림 팥빙수 먹고 그냥 집에 그냥 어디 가니 우리? 다이소 가는 길. 갑시다. 뭐 떡볶이 냄새 나는데? 은미랑 신발자랑. 나 되게 무섭다. 너무 무서운데 계단이? 여기 뭔가 있겠지?